평소에 코를 곤다는 건 알고 있었는데 최근에 살이 찌면서 더 심해졌어요. 늘 코를 골았지만 최근에 체중이 10kg 넘게 늘면서 코골이가 더 심해진 40대 남성 환자분이 있었어. 야식도 자주 먹다 보니 살이 쪘고 그때부터 아침에 일어나도 개운하지 않고 하루 종일 피곤했다고 해. 아내가 옆에서 보더니 자는 동안 숨을 멈추는 것 같다고 너무 자주 무호흡이 보여서 걱정된다고 했대. 아내분이 걱정을 많이 해서 환자분도 이번 기회에 수면다운 검사를 결심한 거야. 코골이나 수면무호흡은 단순한 생활습관 문제가 아니라 건강과 직결된 문제야. 수면다운 검사와 양압기 치료는 건강보험 적용도 되니까 부담 없이 시작할 수 있어. 코골이 있다면 코슬립 수면 의원에서 정확한 검사와 치료 받아봐.